이 여성은 어떤 스마트폰이든 단 2분 만에 고칠 수 있다고 하는데요. 뒷면이 박살나서 내부가 보일 정도로 파손된 아이폰을 수리하기 시작합니다. 일단 의미가 없어진 보호 필름을 깔끔하게 제거하고 보호 안경을 착용합니다. 그리고 열을 가해 윗부분부터 뒷면을 모두 벗기기 시작하고 카메라 주변의 센서와 조명을 건드리지 않도록 주의하면서 깨끗한 새 뒷면 커버를 가져옵니다. 이어서 뒷면에 접착제를 꼼꼼히 바르고 새 커버를 눌러 붙인 후 새어 나온 접착제를 깔끔하게 마무리하니 이번 30초 만에 깔끔하게 수리가 완료됐네요. 이 여성은 현재 자신의 직업에 자부심을 가지고 일한다고 하는데 이렇게 번수익으로 정식으로 앨범까지 발매한 가수로도 활동하고 있다고 합니다.